దగ్గుమందు కావాలంటే చీటీ ఉండాల్సిందే. ఏ సిరప్ కొనాలన్నా ప్రిస్క్రిప్షన్ తప్పనిసరి. నిబంధనలు సవరించినటువంటి కేంద్రం. మందు నాణ్యత, రోగి భద్రతే లక్ష్యం అంటూ చూస్తాం. నిజంగా ఒక మంచి ప్రయత్నం ఇది. ఎందుకంటే ఇప్పుడు డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా అనేక రకాల మందులు వాడుతూ ఉన్నారు. దానివల్ల అనేక రకాల ఇబ్బందులు కలుగుతూ ఉన్నాయి. సో ఇప్పుడు కొత్తగా కేంద్రం కొత్త నిబంధనలు తీసుకొచ్చింది. దగ్గుమందు కావాలంటే చీటీ ఉండాల్సిందే. సో ఏ సిరప్ కొనాలన్నా ప్రిస్క్రిప్షన్ తప్పనిసరి. నిబంధనలు సవరించినటువంటి కేంద్రం. డాక్టర్ చీటీ లేకుండా, డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా దగ్గుమందు అమ్మడాన్ని ఇది నిషేధిస్తూ కేంద్ర ప్రభుత్వం నిబంధనలు సవరించింది. సిరప్లోని మందు నాణ్యత, రోగి భద్రతపై ఆందోళన నేపథ్యంలో ప్రభుత్వం ఈ చర్యలు తీసుకుంది. అనేక దేశాల్లో మందుల చీటీ లేకుండా కొనుగోలు చేసి వాడిన దగ్గుమందు వల్ల చిన్నారులు మరణించారన్న వార్తల నేపథ్యంలో కేంద్రం ఈ చర్యలు తీసుకుంది. గతంలో 1000 మంది జనాభా కన్నా తక్కువ ఉన్న గ్రామీణ ప్రాంతాల్లో ఎలాంటి వైద్యం చీటీ లేకుండా సిరప్ కొనుగోలు చేయవచ్చు. అలాగే వాటిని ఏ దుకాణంలోనే అమ్మవచ్చు. డ్రగ్స్ అండ్ కాస్మెటిక్ చట్టం 1940లోని షెడ్యూల్ K ఎంట్రీ నెంబర్ 13 మేరకు ఈ వెసులుబాటు ఉండేది. ఈ నిబంధనలు సవరించడంతో ఇప్పుడు దగ్గుమందు కూడా ఫార్మా లైసెన్స్ ఉన్న మందుల దుకాణంలో మాత్రమే అమ్మాల్సి ఉంటుంది. అలాగే డాక్టర్ ప్రిస్క్రిప్షన్ కూడా తప్పనిసరి. ఈ మేరకు సవరణను అధికారికమైన గెజిట్లో డ్రగ్స్ రూల్స్ను ప్రకటించారంటూ చూస్తున్నాం. సో ఇప్పుడు ఈ దగ్గుమందుకు సంబంధించినటువంటి ఏవైతే కొనాలన్నా ఖచ్చితంగా డాక్టర్ ప్రిస్క్రిప్షన్ తప్పనిసరి. డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా దగ్గుమందును కొనడానికి వీల్లేదు, అమ్మడానికి వీల్లేదు. ఒకవేళ ఆ ఫార్మాకు సంబంధించినటువంటి ఏవైతే మెడికల్ షాప్లు అమ్ముతారో వాటిపైన ఖచ్చితంగా సీరియస్గా యాక్షన్ ఉండేటువంటి అవకాశం చాలా స్పష్టంగా తెలుస్తూ ఉంది.